హాయ్ వియర్స్, నమస్తే. హీలింగ్ ఆర్ట్ ఛానల్కు స్వాగతం. నేను డాక్టర్ రూపేంద్ర ప్రసాద్ రెడ్డి. ఈరోజు టాపిక్ వచ్చేసి బ్రాంకైటిస్. ఈ సీజన్లో ఈ సమస్య ఎక్కువగా ఉంటుంది, బ్రాంకైటిస్ అనేది. ఇంకా వచ్చేసి యంగ్ అడల్ట్స్లో, ఇన్ఫాంట్స్లో, యంగ్ చిల్డ్రన్లో, బిలో 8 years ఏజ్ గ్రూప్లో ఎక్కువగా ఉంటుంది. అంటే యువకులు, శిశువులు, చిన్నపిల్లల్లో ఎక్కువగా ఉంటుంది అన్నమాట. బ్రాంకైటిస్ వచ్చినప్పుడు ఏమవుతుంది? ఫీవరు, కోల్డ్, కాఫ్ వస్తుంది. ఫీవర్, కోల్డ్ 5 రోజులకంతా తగ్గిపోతుంది. కాఫ్ మాత్రం బాటిల్ కాఫ్ సిరప్లు అయిపోతుంటాయి, కానీ కాఫ్ మాత్రం తగ్గదు. దగ్గు ఎక్కువగా రాత్రిలే వస్తుంది. అంతేకాకుండా దగ్గు పొడి వాతావరణంలో, క్లోజ్డ్ రూమ్స్లో నవ్వినప్పుడు, మాట్లాడినప్పుడు, ఇటప్పుడు దగ్గు ఎక్కువగా ఉంటుంది. ప్రెస్ ఓపెన్ ఎయిర్, కాఫ్ రిలీఫ్ ఉంటుంది. ఇంకొచ్చేసి బ్రాంకైటిస్ అంటే ఏంది, బ్రాంకైటిస్ ఎందుకు వస్తుంది, బ్రాంకైటిస్లో ఏమవుతుంది, బ్రాంకైటిస్ వచ్చినప్పుడు ఏం చేయాలనేది ఈ వీడియోలో డిస్కషన్. బ్రాంకైటిస్ అంటే ఊపిరితిత్తులకు గాలిని తీసుకోబోయే ఎయిర్వేస్, ట్రాకియా, బ్రాంకి, ఈ లోపల లైనింగ్ అనేది ఇన్ఫ్లమేషన్ వచ్చే దాన్నే బ్రాంకైటిస్ అంటారు. ఇది ఎక్కువగా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్లో వస్తుంది. లోయర్ రెస్పిరేటరీ అంటే న్యూమోనియా అన్నమాట, లంగ్స్లో వస్తుంది. అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ నార్మల్గా ఉండేటప్పుడు ఎట్లుంటుంది, ఇన్ఫ్లమేషన్ ఎప్పుడు వచ్చినప్పుడు ఎట్లుంటుంది, ఇమేజ్లో స్క్రీన్ మీద చూడొచ్చు. బ్రాంకైటిస్లో ఏమవుతుంది అంటే బ్రాంకి మ్యూకస్తో నిండిపోతుంది. ఆ మ్యూకస్ను బయటికి మ్యూకస్ అంటే శ్లేష్మం అనమాట. ఆ మ్యూకస్ను బయటికి పంపించేదానికి దగ్గు వస్తుంది అనమాట. ఇంకొచ్చేసి బ్రాంకైటిస్ ఎందుకు వస్తుంది, అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫ్లమేషన్ వల్ల బ్రాంకైటిస్ వస్తుంది. అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫ్లమేషన్ ఎందుకు వస్తుంది, ఇన్ఫెక్షన్స్, పొల్యూషను, సిగరెట్ స్మోకింగ్, కొన్ని ఆక్యుపేషనల్ డిసీజెస్లో వస్తుంది. బ్రాంకైటిస్ అనేది ఎక్కువగా 95% వైరల్ ఇన్ఫెక్షన్స్ వలన వస్తుంది. మిగతా 5% బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్, ఇంకా టాక్సిక్ కెమికల్ ఇన్హలేషన్స్, స్మోకింగ్, దీంట్లో వలన వస్తుంది. వైరల్ ఇన్ఫెక్షన్స్ అంటే ఏంటి, రెస్పిరేటరీ సిన్సిషియల్ వైరస్, పారా ఇన్ఫ్లుయెంజా వైరస్, అడినో వైరస్, రెనో వైరస్, కరోనా వైరస్, ఇన్ఫ్లుయెంజా వైరస్, ఇవన్నీ బ్రాంకైటిస్కు కాజ్ అయ్యే వైరస్లు అనమాట. బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ అంటే ఏంటి, మైకోప్లాస్మా న్యూమోనియా, స్టెప్లోకోకస్ ఆరియస్, హిమోఫిలస్ ఇన్ఫ్లుయెంజా. ఇంకొచ్చేసి కెమికల్ కాజెస్ ఏమేమి ఉంటాయి, స్మోకింగ్, టాక్సిక్ కెమికల్ ఇన్హలేషన్స్ అనమాట. ప్రీడిస్పోజింగ్ ఫ్యాక్టర్స్ అంటే ఎవరిలో ఎక్కువగా వచ్చే ఛాన్స్ ఉంటుంది అంటే సిస్టిక్ ఫైబ్రోసిస్, బ్రాంకిఎక్టేసిస్. ఇది బ్రాంకి క్లియరింగ్ మెకానిజం వీళ్ళల్లో సరిగ్గా ఉండదు, వాళ్ళలో ఎక్కువగా వచ్చే ఛాన్స్ ఉంటుంది. అలర్జిక్ డిజార్డర్స్, ఆస్తమా ఉండే వాళ్ళల్లో ఎక్కువగా వస్తుంది బ్రాంకైటిస్. పూర్ హెల్త్ సరిగ్గా లేని వాళ్ళకు, ఎయిర్ పొల్యూషన్, ఇన్హలేషన్ ఉండే వాళ్ళకు, స్మోకింగ్కి ఎక్స్పోజ్ అయ్యే వాళ్ళకు బ్రాంకైటిస్ వచ్చే ఛాన్స్ ఉంటుంది. ఇమ్యూనో డిసీజెస్ ఉండే వాళ్ళకు కూడా బ్రాంకైటిస్ వచ్చే ఛాన్స్ ఉంటుంది. పర్ట్యూసిస్, ఇన్ఫ్లుయెంజా, మీజిల్స్, ఈ ఇన్ఫెక్షన్స్ వచ్చినప్పుడు బ్రాంకైటిస్ వచ్చే ఛాన్స్ ఉంటుంది. ఆస్పిరేషన్ ఆఫ్ ది గ్యాస్ట్రిక్ కంటెంట్స్ అంటే పొట్టలో ఉండేటివి లంగ్స్లోకి ఎంటర్ అయ్యేదానికి చూసినప్పుడు బ్రాంకైటిస్ వచ్చే ఛాన్స్ ఉంటుంది. సైనసైటిస్ ఉండే వాళ్ళల్లో కూడా బ్రాంకైటిస్ వచ్చే ఛాన్స్ ఉంటుంది. ఇంకొచ్చేసి బ్రాంకైటిస్ ఎన్ని రకాలు, బ్రాంకైటిస్ 2 రకాలు ఉంటుంది. అక్యూట్ బ్రాంకైటిస్, క్రానిక్ బ్రాంకైటిస్ అని 2 రకాలు ఉంటుంది బ్రాంకైటిస్ అనేది. ఇంకొచ్చేసి అక్యూట్ బ్రాంకైటిస్ అంటే ఏంది, అక్యూట్ బ్రాంకైటిస్ అంటే ఇది వైరల్ ఇన్ఫెక్షన్స్తో వస్తుంది. ఏమి ట్రీట్మెంట్ తీసుకోకపోయినా 2 వారాలకు తగ్గుతుంది. కొందరిలో 3 వారాలు కూడా ఉంటుంది. 3 వారాల కంటే ఎక్కువ అయితే ఉండదు. ఎప్పుడు డాక్టర్ దగ్గరికి పోవాలా, మరి దగ్గు తీవ్రంగా ఉండి నిద్రకు భంగం కలిగించేటప్పుడు, దగ్గుతో పాటు ఫీవర్ కూడా ఉండేటప్పుడు డాక్టర్ దగ్గరికి పోయి చూపించుకోవాలా, ట్రీట్మెంట్ తీసుకోవాలా. క్రానిక్ బ్రాంకైటిస్ అంటే ఏంది, క్రానిక్ బ్రాంకైటిస్ అంటే సంవత్సరంలో దగ్గు 3 నెలలు ఉండి, అంటే 3 నెలలు అంటే 3 నెలలు కంటిన్యూగా ఏం కాదు, అప్పుడప్పుడు అయినా సరే, సంవత్సరంలో 3 నెలలు కాకుండా రిపీటెడ్గా కంటిన్యూగా వరుసగా 2 సంవత్సరాల్లో వస్తుందిరా అంటే దాన్ని క్రానిక్ బ్రాంకైటిస్ అని అంటారు. క్రానిక్ బ్రాంకైటిస్ అనేది సిఓపిడికి దారితీస్తుంది. సిఓపిడి అంటే క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ అనమాట, సిఓపిడి అంటే. ఇంకా వచ్చేసి అలర్జిక్ బ్రాంకైటిస్ కూడా ఉంటుంది. అలర్జిక్ బ్రాంకైటిస్ అంటే పరిసర వాతావరణం పడకపోవడము, ఫుడ్ పడకపోవడము,
ఏందన్నా మందులు పడకపోవడము దీంట్లో వలన అలర్జిక్ బ్రాంకైటిస్ అనేది వస్తుంది. అన్ని బ్రాంకైటిస్లో కామన్గా ఏందిరా అంటే దగ్గు. ఇంకా ముఖ్యమైన విషయం ఏంటంటే మనకి ఏందన్నా పడలేదురా అంటే ఆ ఎఫెక్ట్ ఫస్ట్ ఆడ చూపిస్తుంది, గొంతులోనే చూపిస్తుంది. గొంతులో అంటే ఏమవుతుంది, ఇరిటేషన్ వస్తుంది, గొంతు నొప్పి వస్తుంది, లారింజియల్ ఎడిమా అంటారు. ఏ పడకపోయినా ఫస్ట్ కనపడేది అన్నే, గొంతులో దురద, ఇరిటేషను, నొప్పి ఇవి వస్తాయి. బ్రాంకైటిస్ సిమ్టమ్స్ ఏంది, నాన్ ప్రొడక్టివ్ కాఫ్, మినిమం ప్రొడక్టివ్ కాఫ్ అంటారు. నాన్ ప్రొడక్టివ్ అంటే పొడి దగ్గు, మినిమం ప్రొడక్టివ్ కాఫ్ అంటే స్లైట్ మ్యూకస్ ఉంటుంది దగ్గినప్పుడు. దీంట్లో దగ్గు క్యారెక్టర్ ఎట్లుంటుంది, షార్ట్ అండ్ ఫ్రీక్వెంట్. దగ్గు తక్కువ టైం ఉంటుంది కానీ ఫ్రీక్వెంట్గా వస్తుంది. ఇంకా వచ్చేసి డిస్నియా, శ్వాస తీసుకునే దానికి ఇబ్బంది అవుతుంది. ఇంకా వచ్చేసి రైనరియా, ముక్కు గారుతుంది. ఇంకొచ్చేసి ఫీవర్ కూడా ఉంటుంది. రాంకీ కూడా ఉంటుంది. రాంకీ అంటే స్టెత్ పెట్టి ఆస్కల్టేట్ చేసినప్పుడు కనపడుతుంది అనమాట రాంకీ అనేది, అది డాక్టర్కే తెలుస్తుంది. ఇంకా చెస్ట్ పెయిన్, దగ్గి చెస్ట్ పెయిన్, బాడీ పెయిన్స్ వస్తాయి అన్నమాట. అవి సిమ్టమ్స్. బ్రాంకైటిస్ మాదిరిగానే కొన్ని జబ్బులు ఉంటాయి. ఏంటి, బ్రాంకియోలైటిస్ అనేది బ్రాంకీకి ఎక్స్టెండ్ అనమాట. బ్రాంకియోల్స్, లంగ్స్కు మధ్యలో, బ్రాంకీకి మధ్యలో బ్రాంకియోల్స్ అనేవి ఈ వీటిల్లో ఇన్ఫ్లమేషన్ వచ్చినప్పుడు బ్రాంకియోలైటిస్ అనేది వస్తుంది. ఇది కూడా బ్రాంకైటిస్ లాగే అనిపిస్తుంది. నిమోనియా అంటే లంగ్స్లో నెమ్ము చేరడం. ఆస్తమా అంటే పెరాక్సిస్మల్ బ్రీత్లెస్నెస్ విత్ కాఫ్ అనమాట. ఆస్తమా అలర్జీ ఉండే వాళ్ళలో ఇది ఎక్కువగా వస్తుంది. ఊఫింగ్ కాఫ్ ఎండింగ్ విత్ ఊఫ్ అంటారు. ఈ 4 వచ్చేసి బ్రాంకైటిస్ మాదిరే మిమిక్ చేస్తాయి. కానీ దీంట్లో గురించి తర్వాత ఎప్పుడన్నా డిస్కస్ చేస్తాం. ఇప్పుడు ఓన్లీ బ్రాంకైటిసే అనమాట. ఎట్లా స్ప్రెడ్ అవుతుంది, డ్రాప్లెట్ ఇన్ఫెక్షన్, దగ్గినప్పుడు ఇట్లా వాళ్ళ దగ్గర ఉంటే వస్తుంది. షేక్ హ్యాండ్స్ ఇవ్వడం, వాళ్ళ వస్తువులు వాడడం, తగలడం, దీంట్లో వలన బ్రాంకైటిస్ అనేది. బ్రాంకైటిస్ ఇట్స్ ఓన్ విల్ నాట్ స్ప్రెడ్ అని చెప్తారు. అంటే బ్రాంకైటిస్ అనేది దాని అంతటది స్ప్రెడ్ కాదు. వైరల్ ఇన్ఫెక్షన్స్, ఏమన్నా ఇన్ఫెక్షన్స్ వలన బ్రాంకైటిస్ అనేది స్ప్రెడ్ అవుతుంది. డయాగ్నోసిస్ ఎట్లా చేయాలా, బ్రాంకైటిస్లో ఏమేమి టెస్టులు చేయించుకోవాలా. మామూలుగా ఎక్కువ రోజులు దగ్గుందంటే ఏం డౌట్ పడదాం, టీబీ ఉందా లేదా అనేది డౌట్ పడదాం. టీబీ ఉందా లేదా అనేది ఎట్లా తెలుసుకోవాలా, ఎడమ చేతి రెట్టకు అందరూ చిన్నప్పుడు వ్యాక్సినేషన్ వేయించుకుంటారు. ఆ బీసీజీ స్కార్ ఉందా లేదా అనేది చూసుకోవాలి. బీసీజీ స్కార్ ఉంటే టీబీ వచ్చే ఛాన్స్ చాలా తక్కువ. అంతేకాకుండా బీసీజీ వ్యాక్సిన్ తీసుకోవడం వలన ఇంకా బ్రుసిల్లీ, లెప్రసీ, ఇంకా చాలా ప్రమాదకరమైన జబ్బులు కూడా రాకుండా మనకు రక్షణ ఉంటుంది. ఇంకా వచ్చేసి ఇంకా ఏమేమి బ్లడ్ టెస్టులు చేయించుకోవాలా, సిబిపి, ఈఎస్ఆర్ అంటే ఎరిథ్రోసైటిక్ సెడిమెంటేషన్ రేట్, ఏఈసి అంటే అబ్జల్యూట్ ఇసినోఫిల్ కౌంట్, ఐజీఈ ఇమ్యునోగ్లోబులిన్ ఈ టెస్టులన్నీ చేయించుకోవాలి. అంతేకాకుండా మోంటాక్స్ టెస్టు, స్పుటమ్ కల్చర్ టెస్టు, ఇంకొచ్చేసి నాసల్ స్వాబ్ టెస్టు, ఇంకొచ్చేసి చెస్ట్ ఎక్స్రే, పల్మనరీ ఫంక్షన్ టెస్టు, ఇవన్నీ బ్రాంకైటిస్లో చేసుకుంటాం మనం. ఇంకా వచ్చేసి ఎప్పుడు డాక్టర్ దగ్గరికి పోవాలా, బ్రాంకైటిస్లో ఎప్పుడు మనం డాక్టర్ దగ్గరికి పోవాలంటే అక్యూట్ బ్రాంకైటిస్ అనేది దాని అంతటదే తగ్గిపోతుంది. చెప్పినా కదా ఇంతకుముందే, కాఫ్ 2 వారాల్లో తగ్గుతుంది, 2 వారాల కంటే ఎక్కువ ఉండదు. 3 వారాలకైతే ఖచ్చితంగా తగ్గుతుంది. 3 వారాల కంటే ఎక్కువ అక్యూట్ బ్రాంకైటిస్ అనేది ఉండదు. కాఫ్, ఫీవర్ ఉండి మీకు నిద్రకు భంగం కలిగించినప్పుడు మాత్రమే డాక్టర్ దగ్గరికి పోవాలి, లేదంటే దాని అంతటదే తగ్గిపోతుంది. క్రానిక్ బ్రాంకైటిస్, అలర్జిక్ బ్రాంకైటిస్లలో ఖచ్చితంగా డాక్టర్ దగ్గర పోయి ట్రీట్మెంట్ తీసుకుంటేనే తగ్గుతుంది, లేకపోతే అస్సలు తగ్గదు. ఇంకా వచ్చేసి ట్రీట్మెంట్ ఏంది బ్రాంకైటిస్కు అంటే మస్కిటో కాయిల్స్, వేపరైజర్లు, పర్ఫ్యూమ్స్, బాడీ స్ప్రేలు అవాయిడ్ చేయాల. అడిక్వేట్ రెస్ట్ అంటే సరిపోయేంత విశ్రాంతి తీసుకోవాలా. డ్రింక్ మోర్ ఫ్లూయిడ్స్ అంటారు, ఎక్కువగా వాటర్ తీసుకోవాలా. వాటర్ తీసుకోవడం వల్ల ఏమవుతుంది, మ్యూకస్ అనేది థిన్ అవుతుంది, కాబట్టి దగ్గు తగ్గుతుంది. ఇంకా వచ్చేసి నీళ్లను మించిన కాఫ్ సిరప్ లేదు ప్రపంచంలో, అది. ఇంకా ఇంక్రీజ్ హ్యూమిడిటీ ఇన్ ఎయిర్, వాతావరణంలో తేమ శాతం ఎక్కువగా ఉండే ప్లేస్లలో ఉండేట్టుగా చూసుకోవాలి. అంటే క్లోజ్డ్ రూమ్స్, పొడిగా ఉండే ప్లేస్లలో ఉండకుండా ప్లస్ ఓపెన్ ఎయిర్కు, వెంటిలేషన్ ఎక్కువగా ఉండే ప్లేస్లలో ఎక్కువ సమయం గడిపేట్టుగా చూసుకోవాలి. ఇంకా వచ్చేసి
అక్యూట్ బ్రాంకైటిస్కు, క్రానిక్ బ్రాంకైటిస్కు, అలర్జిక్ బ్రాంకైటిస్కు మా క్లినిక్లో మంచి వైద్యం ఉంది. మరిన్ని డీటెయిల్స్ కోసం, అపాయింట్మెంట్ కోసం డిస్క్రిప్షన్లో తెలిపిన ఫోన్ నెంబర్లకు కాల్ చేయండి. అడ్రస్ వచ్చేసి సేఫ్ క్యూర్ హోమియో క్లినిక్, జనరల్ అండ్ చిల్డ్రన్ క్లినిక్, శ్రీనివాస్ కాలనీ వెస్ట్, సంజీవరెడ్డి నగర్, హైదరాబాద్. నేను అప్లోడ్ చేసే వీడియోలు వ్యూయర్స్కు, లైక్ చేసిన వాళ్ళకు, షేర్ చేసిన వాళ్ళకు, సబ్స్క్రైబర్లకు, శ్రేయోభిలాషులకు అందరికీ థ్యాంక్ యూ. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఇక ముందు కూడా మంచి వీడియోలు చేస్తా. నన్ను, నా క్లినిక్ను, నా ఛానల్ను సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.